เอาพี่น้องเนาะ เพราะว่าบ่าวเวียงเองมีเรื่องจะมาเว้าเนาะในคลิป มีเอฟซีเพิ่นคอมเมนต์กันเข้ามาพี่น้องเอ้ยเนาะ นี่พี่น้อง มีเอฟซีเพิ่นคอมเมนต์กันเข้ามาว่า บ่าวเวียงบ่ได้เบิ่งคลิปบ่าวลาวบ่ อ้ายเกิ่งเนาะ อ้ายเกิ่ง แต่ว่าบ่าวเวียงยุให้นางดอยเตะคุเนาะ แต่เกิ่งนี่ลาวปากบ่ดี มีคลิปอยู่ ก็เพิ่นคอมเมนต์แนวทางที่ถูกเนาะเพียงเนาะ คือว่าทางอันบ่าวเวียงนี่บ่ได้บอกเนาะเพียงเนาะ ให้นางดอยเตะนะ ลาวเตะเองลาว เตะคุลงแต่เฮือนนะ แต่ว่าลาวก็ว่าลาวว่าจะย่างไปบอกผัว ให้ผัวไปหาอยู่หากินนั่นแหละพี่น้องเอ้ยเนาะ จั่งใดนั่นแหละ ว่าลาวจ้ำแจ่วหมากพริก กินข้าวกับหมากพริกกับผักบุ้ง มื้อนั้นเนาะ ผักบุ้งก็บ่ได้ล้างหรอกพี่น้องเอ้ยเนาะ นางดอยลาวเฮ็ดเองลาว บ่าวเวียงบ่ได้ยุพี่น้องเนาะ จั่งใดก็เบิ่งชมนำกันในคลิปนี่แหละพี่น้องเอ้ยเนาะ กับสบายดี สบายดีเนาะพ่อแม่พี่น้องเอฟซีฮักแพงเบิดสู่ผู้สู่คนพี่น้องเนาะ เจ็บคอพี่น้อง อมยาอยู่เลยเนาะ อาจจะเป็นนั่น ติดไอติดหยังนำกัน คือแนวใดพี่น้องเนาะ แม่ๆ เอฟซีทางฝั่งลาวฝั่งไทย หรือว่าอยู่ทางต่างประเทศพี่น้องที่เข้ามาเบิ่งมาชมคลิปช่องยูทูบของบ่าวเวียงชัยใจเกินร้อยเพียงเนาะ อีกคือเก่าคือเดิมพี่น้องเอ้ยเนาะ เพิ่มเติมก็อยู่ทางบ้านทางเฮือน หยุดงาน บ่ได้ออกไปถ่ายคลิป 2 มื้อแล้วพี่น้องเอ้ยเนาะ บ่ได้ค่อยไปทางใด มื้อนี้ก็มาเฮ็ดคลิปหรือว่านั่งเว้านั่งจากับพ่อแม่พี่น้องเอฟซีอยู่ทางบ้านทางเฮือน ให้พ่อแม่พี่น้องออกความคิดความเห็นเนาะเพียงเนาะ ออกความคิดความเห็นนำกัน ระหว่างครอบครัวของอ้ายบุญเกิ่ง หรือว่าทางน้องลอยเนาะพี่น้องเนาะ ก็มีเอฟซีเพิ่นเนาะพี่น้องเนาะ คอมเมนต์กันเข้ามาบอกบ่าวเวียงว่า อ้ายบุญเกิ่งเนาะ ผัวของนางดอยนี่แหละพี่น้องเอ้ยเนาะ เพิ่นคอมเมนต์มาบอกว่าทางอ้ายบุญเกิ่งเว้าในคลิปบ่าวลาวเนาะพี่น้องเนาะ ว่าทางบ่าวเวียงนี่ยุให้นางดอยเตะคุลงจากบ้านมื้อนั้น บ่าวเวียงบ่ได้เป็นคนบอกพี่น้องเนาะ ลาวเฮ็ดเองลาวเนาะ มีแต่ว่าเอฟซีเบิ่งเอาในคลิปพี่น้อง ไผสิไปบอกให้เฮ็ดแนวมันบ่ดีนะพี่น้องเนาะ เพราะว่าเฮาเข้าไปแต่ละมื้อก็ เฮาก็บอกสอนแนวมันดี หากแต่ว่าเขาเจ้าสิบ่ทำตามเนาะเพียงเนาะ เขาเจ้าสิบ่ทำตาม แล้วก็มีแต่ว่าเอฟซีนี่พิจารณาเอาเองเนาะเพียงเนาะ ในคลิป แล้วเอฟซีพิจารณาเอาเองในคลิป แล้วก็พักหลังๆ มานี้เนาะเพียงเนาะ พักหลังๆ มาตั้งแต่อันช่วงที่ว่าเฮาเคยบอกอ้ายบุญเกิ่งเนาะ เคยบอกเคยสอนลาวในเรื่องว่า ให้ลาวดูแลเมียลาว แล้วก็บ่อยากให้ลาวกินเหล้ากินหยัง ในช่วงนั้น ลาวก็เกิดความแบบว่าบ่พอใจทางอันบ่าวเวียง หรือว่าทางบ่าวจอยเนาะเพียงเนาะ ในช่วงที่ว่าอ้ายบุญเกิ่งไปตอนนั้น ในช่วงที่ว่าน้องลอยมีอาการชักนะพี่น้อง แล้วเฮาก็บอกว่าให้ดูแลเมียแนวนั้นแนวนี้ เฮาบอกลาว ลาวก็บ่พอใจ เพราะว่าลาวว่าลาวเป็นผู้ใหญ่ แต่ซุมเฮานี่เป็นเด็กน้อย บ่สมควรสิไปบอกเพิ่น ลาวบ่พอใจพี่น้องเอ้ยเนาะ ถ้าว่าบ่าวเวียงเข้าไปนี่ ลาวแทบสิบ่ได้สบายดีเด้อ ถ้าว่าบ่นั่นนะ แต่ทางบ่าวจอยนี่ ลาวยังอยากสบายดีอยู่ เพราะว่าบ่าวจอยลาวอันสิ ยังสิซื้อไก่เข้าไปให้อยู่หั้นนะพี่น้องเนาะ คือทางบ่าวลาวนี่ก็ ลาวก็ยังคิดว่ามีผลประโยชน์เข้าหาลาว แล้วก็หรือว่ายังสิซื้อรถถอกรถไถบ่ คือเห็นในคลิปเนาะเพียงเนาะ แต่ก็ถ้าบ่าวลาวบอก ลาวก็สิอยากฟังแหน่เนาะพี่น้อง อันนี้ก็ในความเป็นจริง เฮาก็ใหญ่แล้ว เฮาสังเกตเบิ่ง เฮาก็ฮู้ แล้วก็ FC เพิ่นคอมเมนต์กันเข้ามาว่า ทางอ้ายเกิ่งนี่ว่าบ่าวเวียงยุให้น้องดอยเตะของเตะหยังลงแต่บ้าน มันบ่แม่นยุพี่น้องเนาะ ลาวเฮ็ดเองลาว ลาวเฮ็ดเองลาว แล้วก็มีคอมเมนต์เพิ่นเขียนเข้ามาบอกบ่าวเวียง บ่าวเวียงก็ได้อ่านคอมเมนต์ ลางเทื่อบ่าวเวียงก็อ่านเบิดทุกคอมเมนต์พี่น้องเนาะ อ่านเบิด แต่บางทีก็อาจจะบ่ได้ตอบ แต่ก็มีแต่ว่ากดหัวใจไปซื่อ บางเทื่อถ้าเฮาตอบแนวทางที่บ่แม่น หรือว่าตอบไปตามคอมเมนต์หั้นนะ คอมเมนต์เพิ่นถามมาแม่นบ่ เป็นแนวนั้นแนวนี้ เฮาตอบไปหลายนี่ จักหน่อยเฮาสิว่าเป็นคนใส่ร้ายป้ายสีเขาอีกเนาะพี่เนาะ แต่บางสิ่งบางอย่างนี่ก็ FC เพิ่นยังว่าเข้าไปถ่ายเขาเจ้าบ่ได้มีอันสิ่งของมาหยังไปให้เขาเจ้า ยังพากันไปถ่าย ไปสร้างความวุ่นวายแนวนั้นแนวนี้ อันนี้ก็ให้คิดเบิ่งเนาะ ถ้าบ่มี YouTube เข้าไปหานี่ ชีวิตการเป็นอยู่ของเขาน่ะอาจจะบ่ดีขึ้นมาส่ำนี้ดอกพี่น้องเอ้ยเนาะ อาจจะบ่ดีขึ้นมาส่ำนี้ แล้วก็ยังสิได้อยู่บางหั้น บ่มีฮอดดินสิอยู่ บางปลูกเฮือนเนาะ คือว่าตอนนั้นเพิ่นอยู่แต่เฮือนเก่าพุ้นเนาะ ทางบ่าวเวียงก็เคยช่วยเนาะ เคยช่วยก็ซื้อหั้นซื้อนี่เนาะ ซื้อเป็นติบข้าวติบน้ำ เป็นหม้อหนึ่งหม้อแกงเนาะพี่น้องเนาะ ก็เคยซื้อให้อยู่ แล้วก็เคยเอาเงินให้อยู่ แต่ทางผู้หลักผู้ใหญ่เพิ่นก็ว่าจะช่วยอยู่ในตอนนั้น แล้วก็เพิ่นสังเกตเบิ่งเนาะ บัดสังเกตเบิ่งท่าทีหรือว่านู่นนั่นนี่หั้นแหละพี่น้องเอ้ยเนาะ มันก็เริ่มบ่คือแล้ว เพิ่นก็ถอย มันก็มีคือกัน เพิ่นเบิ่งในคลิปเนาะ แล้วก็แต่ละคลิป แต่ละคลิปเนี่ยมัน แต่ละคนเข้าไปหานะ บางเทื่อบางทีมันก็สิบ่คือเก่า แต่บางเทื่อถ้าเฮาบอกหลายหรือว่าเฮานั่นก็การแสดงออก หรือว่ามันความบ่พึงพอใจอะ มันนั่น แต่ว่าเฮาก็สิได้ไปถามมันลาวอยู่เนาะพี่น้องเนาะ เฮาก็สิยังสิไปถามอยู่ว่า แล้วเว้าแท้บ่ ว่าบ่าวเวียงบ่ฮู้ว่ามันคลิปหลายเด้พี่น้อง มันหลายคลิปเนาะ มันหลายคลิปว่าอัน เพิ่นเว้าว่าบ่าวเวียงเป็นคนสั่งให้เมียเพิ่นเตะของลงจากบ้าน บ่ฮู้ว่าคลิปใด เดี๋ยวอันบ่าวเวียงสิไปหาเนาะ สิไปหาเพิ่นอยู่ เดี๋ยวสิไปถามให้มันเข้าใจกันเนาะพี่น้องเนาะ ไปถามให้มันเข้าใจกัน เพราะว่าภาคหลังๆมานี่ก็เฮาไปเฮาสังเกตเบิ่งก็อาจสิอันนั้นแหละพี่น้องเอ้ย เพราะว่าในตอนนี้ทางอัน หรือว่าทางลาวนี่ก็บ่ได้ไปทางใดในช่วงนี้ ลางเทื่อบางทีลาวก็บ่ได้อยากทักทายหรือว่านู่นนั่นนี่กับเฮาหรอก แต่ว่าเฮาก็บ่ได้สนใจเนาะ คิดว่าปล่อยไปเนาะ เพราะว่าทาง FC หรือว่าผู้หลักผู้ใหญ่เพิ่นก็อยากให้ไปถ่ายอันนางบุญเพ็งเนาะ นางบุญเพ็ง นางบุญมี นางบุญเพ็ง นางบุญมี ให้ FC พ่อแม่พี่น้องเบิ่ง แล้วก็คือทางบ่าวจ่อยลาวเว้าตั้งแต่แรกเนาะ ก็คือว่าซื้อดินนี่ก็ซื้อให้ทางอันน้องดอยกับลูกพี่น้องเนาะ ทางอ้ายเกิ่งนี่บ่ได้มีส่วนเกี่ยวข้องหยังเนาะ ในบ้านในเฮือนคือ FC เคยฮู้หั้นแหละ ถ้าว่าเฮาเว้ามานี่ก็ลาวก็บ่พอใจ ถ้าเฮาเว้ามาลาวก็บ่พอใจ บางเทื่อบางทีแต่ช่วงลาวกินเหล้าเมา คืออันทางนางดอยล่ะเป็นคนเล่าให้เฮาฟัง ว่าลาวเคยฮ้าย เคยอันไล่เมียหนีจากเฮือน เมียลาวเป็นคนเว้าแหละ บัดนี้เฮาถามเฮาหยังไปบัด FC อาจจะว่าเฮาถามเลิกเกินไป แนวนั้นแนวนี้เนาะพี่น้องเนาะ แล้วก็บางสิ่งบางอย่างเฮาก็เว้าความจริงนั่นแหละพี่น้องเอ้ย เว้าความจริงก็ตามที่เพิ่นเล่าให้ฟัง แล้วก็เฮามาเขียนลงเนาะ เฮามาเขียนลงในคลิปในหยังก็ FC เพิ่นก็สิฮู้เนาะ เพราะว่าเพิ่นก็เบิ่งอยู่การกระทำหรือว่าพฤติกรรมเนาะเพียงเนาะ มันก็อยากให้หลายคนหลายมุมมองเนาะเพียงเนาะ ก็ต้องถามกัน มีหยังข้องใจก็ต้องถาม บางเทื่อนี่ ลาวอาจ เฮาเบิ่งลาวสังเกตลาวอาจจะมีแนวข้องใจ หากแต่ว่าลาวบ่ถาม แล้วก็ลาวบ่ได้สนใจ แต่เฮาก็บ่ได้ใส่ใจกับลาว เพราะว่าทางบ่าวเวียงเองนี่บ่ได้ถามเนาะ ส่วนหลายก็เข้าไป คันเห็นลาวเฮาก็ถ่าย คันบ่เห็นก็นั่น แม่น ถ้าว่าลาวเว้าว่าเฮาเป็นคนสั่งแนวนั้นแนวนี้ เฮาก็บ่คัก เฮาสิสั่งแนวใด หนึ่งมาเฮาก็เกรงใจทั้งอันเขาเว้าลาวเนาะ เพราะว่าเพิ่นก็เป็นคนสร้างบ้านสร้างเฮือนอยู่หั่น เฮาสิไปให้นั้น ให้นางดอยเฮ็ดแนวมันบ่ดี เอฟซีเพิ่น มุมมองของเอฟซีก็คือสิฮู้แหละพี่น้อง ผู้หนึ่งไปบอกให้ดี หรือว่าผู้หนึ่งไปเฮ็ดให้เพ มันก็เป็นไปบ่ได้ ที่จริงเฮาเข้าไปหั่น เฮาก็สอนนะ สอนนางให้ฮู้จักแนวนั้นแนวนี้นะ ก็เพื่อจะความสบายใจ แล้วเฮาก็ต้องไปเคลียร์เนาะ ไปเคลียร์แล้วก็ไปถาม หรือว่าเพิ่นบ่อยากให้เฮาเข้าไปหาเพิ่น หรือว่ามันบ่มีผลประโยชน์หยัง แล้วเฮาก็อาจสิได้หยุดเนาะ ถ้าว่าเฮาถามเพิ่นแล้ว หรือว่าแนวใดเนาะเพียงเนาะ เพราะว่าเฮาก็สังเกตเบิ่งอยู่พักหลังๆ มานี่ ลาวสิบ่ค่อยอยากอันเล่นนำกล้องนำหยังซุมเฮาปานใด ลาวก็อาจสิบ่พอใจกับซุมเฮาปานใดนะพี่น้องเนาะ ว่าเฮ็ดหยังกะ เฮาบอกหยังกะลาวสิบ่ทำตามเนาะ อันนี้กะเอฟซีนี่ เฮาเฮ็ดคลิปออกมาแต่ละมื้อแต่ละมื้อกะคือบ่บอกบ่สอนแน่พี่น้องเอ้ยเนาะ บอกนั่น เบิดแต่บอกพี่น้องเอ้ยเนาะ เบิดแต่บอกที่แหละ บางเทื่อบางทีเขาเจ้าก็คิดว่าเขาเจ้าเป็นผู้ใหญ่เนาะพี่น้องเนาะ เขาคิดว่าเขาเจ้าเป็นผู้ใหญ่ คิดว่าเจ้าของนี่เป็นผู้ใหญ่นำบ้านนำหยังนะ หรือว่านั่นนี่นะ เพิ่นก็อาจสิบ่คิดหยังนะพี่น้อง แต่เฮาก็บอกเพื่ออยากให้เบิ่งลูกเบิ่งเมียหั้นแหละพี่น้องเนาะ เบิ่งลูกเบิ่งเมียแล้วก็ไปถ่ายให้เอฟซีเบิ่ง แต่ช่วงนี้ก็เกิดดราม่าหลายๆ เกิดดราม่าหลายแฮงพี่น้องเนาะ มีคอมเมนต์อยู่ เพิ่นเขียนเข้ามา แต่เวียงก็อ่านแล้วก็สิมาเฮ็ดให้เอฟซีเบิ่งนี่ มีคอมเมนต์นี่เพิ่น บ่าวเวียงไล่ดูคลิปบะของบ่าวลาวบ่ ตาเกิงว่าบ่าวเวียงยุให้นางดอยเตะคุ ตาเกิงปากบ่ดี มันมีคลิปอยู่ แม่นเอฟซีเพิ่นคอมเมนต์เข้ามาบอกเพื่อย้านบ่าวเวียงบ่ฮู้ในเรื่องนี้หั้นแหละพี่น้องเอ้ยเนาะ ในช่วงนี้ก็ดราม่า เพราะว่าดราม่ามันแฮง เกี่ยวกับทางครอบครัวของอันนางดอยเนาะ อ้ายบุญเกิง ช่วงนี้นะ มาสบายดีป้าลุงเนี่ย ไว้สบายดีก่อน ไป เออ ได้จังไป คำว่าสบายดีป้าลุง พ่อบ่พาไปเด้อ พาไปอันหลานหนูนะ พาไปบุญนั่นนะ พาไปบุญ ไปบุญขี่รถซิ่ง ไปขี่มาสไลเดอร์ ขี่รถไต่ถัง ขี่รถไต่ถังบ่ ขี่รถไต่ถังบ่ ถ้าขี่ชิงช้าบ่จ้ะ ขี่ชิงช้าบ่ ชิงช้ายุ่งยุ่งอยู่พุ้นนะ อยู่หลานหนูพุ้นนะ สูงแล้ว ย่านบ่ ย่านหยัง ย่านมันครบมือ เนี่ย มันมีไม้แหลม ย่านเลือดออกมือ บายดีป้าลุงก่อนจ้ะ เอากะนบมือแล้ว บายดีป้าลุงกะเฮ็ดแนวใดแต่เก่าจ้ะ นะ เฮ็ดไหม บายดีป้าลุง บิวตี้สิไปไส บอกป้าลุงอยู่ บอกป้าลุงอยู่ มื้อนี้ก็เป็นวันที่ 2 ธันวา เป็นวันชาติลาวเนาะเพียงเนาะ บ่าวเวียงก็สิพาลูกเมียไปเที่ยว เพลงชาติลาวบ่ ฮ้องเพลงชาติลาวเลย เออ ฮ้องยังบ่เป็น ฮ้องแล้ว เออ ฮ้องเป็น เอาใหม่ ใหม่ซะ ฮาลาแลลาลา ลูฮูไฮลา แลฮาวฮาลา ฮาแลฮาลา ลูไฮลา แลฮาวฮอย เออ ฮ้องเพลงชาติลาวติ เออ ปากยังบ่ถ่องเนาะ ปากยังบ่ถ่อง ก็ฮ้องเพลงยังบ่ อยากเป็นคักแหละอันนี้ ไปเที่ยวงานวันชาติ ไปดินบุญวันที่ 2 ธันวา พี่น้องเอ้ยเนาะ หลายคู่หลายคนก็คือสิฮู้จักกันดี พี่น้องเอ้ยเนาะ โดย จักหน่อยจั่งไปลูก จักหน่อยจั่งไป แต่แม่ยังซักเสื้อผ้าอยู่ เป็นวันหยุดทั่วประเทศลาวพุ้นแหละพี่น้อง มื้อนี้เนาะ โรงงานเขาเจ้าก็หยุด แต่ก็มีข่าวบ่ดีแฮงในงานบุญงานเฉลิมพระเกียรติแบบนี้ก็มีโจรมีขโมยหลายเนาะพี่น้องเนาะ ยาดกระเป๋ากระเป๋าหรือว่ากรีดธงกรีดหยัง ลักเครื่องลักของกัน ตามมาเบิ่งข่าวเนาะพี่น้องเนาะ ฮ้องได้เนาะ คนบ่ถ่อง ปากบ่ถ่องนี่เนาะ เก่งแท้วะ เก่งแท้วะ คนปากบ่ถ่องนี่คือเก่งแท้วะ เก่งแท้วะ ไอ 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 ไอแท้ ไอแล้ว ไอแล้ว พ่อมาละลูกนะ เออ จักหน่อยพ่อพาไปลูก พ่อเฮ็ดคลิปก่อน เฮ็ดคลิปให้ป้าลุงเบิ่งก่อน เฮ็ดคลิปให้ป้าลุงเบิ่ง วิธีไปลาดหนูได้มื้อนี้วะ เนาะพี่น้องเนาะ ถ้าวิธีนอนก่อนจั่งไป ไปบ่ล่ะ เออ ฮะ บอกป้าลุงบ่ บอกป้าลุงว่าแนวใด โอ้โล ไปเอาล่ะ ว่าเราอยู่ในหลังอะไร บ่ เอาไปซะ มาใหม่ เฮ็ดหยัง นี่แหละ นี่แหละ ไป ไปนำแม่พุ้น เนาะพี่น้อง ก็บ่มีหยังหลายพี่น้องเนาะ ก็บ่มีหยังหลาย มีแต่ว่าให้พ่อแม่พี่น้องป้าลุงพิจารณาเบิ่งเนาะพี่น้อง เพราะว่าเฮาก็เคยบอกแล้วก็เคยแนะนำหลายอย่างเนาะ สิให้เว้า ถ้าบ่เวียงเว้าหลายนี่ เพิ่นแฮ่งสินั่น ว่าปกติก็ลาวอาจจะบ่พอใจย้อนที่เฮาบอก หรือว่าเฮาฮู้ทันลาว แล้วเฮาฮู้ทันลาวแล้วก็นะ มีแต่ว่าสิบ่บอก ถ้าเข้าไปบัดนี้ก็ เพราะว่าเพิ่นบ่พอใจแล้ว เฮาก็สิบ่บอกหยัง มีแต่ว่าเข้าไปถ่ายให้ป้าลุงเบิ่งเล็กน้อย แล้วก็เฮาก็สิโดนๆ เข้าไปเทื่อหนึ่ง คือเว้าหั่นน่ะ หรือว่าอาจจะไปตามกาลเวลา มันก็สิจางหายไป คือบ่เวียงเว้าหั่นน่ะ สิเงียบๆ ไปในคลิปในช่องเนาะเพียงเนาะ ถ้ามื้อใดมื้อหนึ่ง แต่ว่าทาง FC เพิ่นเนาะ แนะนำให้เฮาออกหลาย เฮาก็จำเป็นนะพี่น้องเนาะ ต้องออกจากจุดนั้น เพราะว่าตอนนี้ก็ทาง FC เพิ่นก็อยากแนะนำให้ทางบ่เวียงบ่หยังนี่ออกไปอยู่พี่น้องเนาะ ทางบ่จ่อยก็ได้แจ้งเพิ่นไปแล้วล่ะมื้อนั้นว่าสิซื้ออยู่ บอกให้เพิ่นสำบายใจเนาะ ก็ประมาณกลางๆ เดือนบ่ คือต้น สิ้นเดือนบ่ คือว่าแนวใดเนาะ ว่าสิซื้อไก่ซื้อหยัง ว่าเพิ่นก็ถามว่าเฮ็ดคอกเฮ็ดหยังแล้วแหละ คือยังบ่เห็นไก่เนาะพี่น้องเนาะ ก็บ่จ่อยเพิ่นก็เลยแนะนำบอกให้เพิ่นสบายใจอยู่พี่น้องเนาะ ก็มีแต่ว่าบ่เวียงก็สิมาแจ้งให้ FC ในเรื่องที่ดราม่าขึ้นเนาะ ในการที่ว่านางดอยนี่เตะคุกลงเนาะพี่น้องเนาะ แล้วก็อ้ายเกิ่งนี่ไปเว้าในช่องบ่าวลาวเนาะพี่น้องเนาะ ว่าบ่เวียงเป็นคนสั่งเนาะพี่น้องเนาะ อันนี้มันบ่แม่นความจริงพี่น้องเอ้ยเนาะ เฮาก็บ่คักบ่แน่ หรือว่าแนวใดเฮาก็อยากมาอธิบายให้พี่น้องป้าลุงนี่พิจารณาไปนำกันในภาพในคลิปในเหตุการณ์เนาะพี่น้องเนาะ เพราะว่าไผสิเป็นคนสร้างแนวมันบ่ดี เฮาบ่เคยบอกให้เฮ็ดแนวมันบ่ดี ทุกอย่างเฮาบอกมีแต่แนวดีเบิดพี่น้อง แนวอยู่แนวกิน หมากกอกหมากกล้วย หรือว่าหมากตอกแตง เฮาก็เคยซื้อไว้ฝากต้อนอยู่เนาะพี่น้องเนาะ โอเค สำหรับคลิปนี้ก็บ่มีหยังหลาย ถ้าว่าผิดพลาดก็ต้องกราบขอโทษขออภัยนำ FC หรือว่าแม่ๆ เบิดทุกผู้ทุกคนเนาะพี่น้องเนาะ คลิปนี้ก็ลาไปก่อนพี่น้องเอ้ย ขอกล่าวคำว่าสบายดีเนาะ